안녕하십니까. 닥터봉TV의 최봉규 원장입니다. 오늘부터 다음까지 두 차례에 걸쳐서 가장 진단이 잘못되고 또 가장 엄한 수술, 엄한 치료를 많이 받는 질환 하악외소증의 진단과 근본적인 치료에 대해서 설명을 드리도록 하겠습니다. 무턱이 있어요. 무턱이라는 것은 턱이 작거나 뒤로 밀려있는 경우인데 굉장히 무턱이 심합니다. 무턱이 심한데 입은 새부리처럼 튀어나와 있어요. 그래서 입이 돌출이 굉장히 심한데 또 코골이가 심합니다. 기두가 좁아져 있죠. 그래서 환자분들께서 무턱이 심한데 코를 많이 골고 입은 많이 나와 있어요 라고 말씀을 하시는데 검사를 해보면 대부분의 경우 하악외소증이라는 질병으로 진단이 됩니다. 그런데 문제는 진단도 제대로 되지 않고 또 진단이 안 되기 때문에 제대로 된 치료가 될 리가 없죠. 그래서 엄한 치료 굉장히 많습니다. 발치 교정부터 턱끝 전진술, 돌출입 수술, 심지어 양악 수술까지 잘못된 진단이 굉장히 많고 잘못된 치료도 많은데 오늘은 어떻게 하면 제대로 치료가 되는지 환자의 신뢰를 들어서 설명드리도록 하겠습니다. 하악외소증에 대해서는 이미 제 블로그나 유튜브에서 근본적인 치료법에 대해서 설명을 많이 드렸어요. 오늘은 1탄으로 진단을 보시죠. 먼저 사진을 한 장 보시면 빨강색 화살표가 굉장히 많습니다. 우리 얼굴뼈에서 절골, 즉 톱으로 잘린 부분을 전부 표시를 했는데 너무 많아요. 결론부터 말씀드리면 하악외소증으로 양악수술과 돌출입수술 그리고 광대수술에 턱끝 전진술까지 시행을 해서 얼굴뼈를 12조각을 낸 환자분의 수술 결과입니다. 얼굴뼈를 어떻게 12조각을 내냐고요? 제 개인적인 기록은 15조각입니다. 자, 환자분 수술 전에 어땠는지 엑스레이 CT를 보시도록 하겠습니다. 정면 사진을 보시면 그렇게 크게 문제가 되진 않아요. 돌출입은 앞에서 잘 안 보이겠죠. 광대가 넓고 아래턱에 턱이 조금 넓다? 그 정도밖에는 보이지 않습니다. 입이 나오고 들어가고는 옆 사진을 봐야겠죠. 옆에서 본 사진입니다. 엑스레이를 보시면 입이 너무 튀어나와 있어요. 무턱도 무턱이지만 무턱이 있는데 무턱에 비해서 입이 너무 많이 튀어나왔습니다. 제가 환자분들께 말씀드리죠. 새 부리처럼 입이 튀어나옵니다 라고 말씀을 드려요. 그래서 이렇게 입이 많이 튀어나와 있고요. 지금 기도가 파란색 화살표로 표시가 되어 있는데 이 엑스레이에서의 기도는 절대적인 값이 아닙니다. 즉 환자들의 포지션에 따라서 달라질 수 있기 때문에 상징적인 의미라고 보시면 돼요. 그래서 환자분은 무턱이 심하면서 입은 튀어나오고 기도는 좁아서 코를 매우 심하게 굽니다. 그리고 턱관절이 안 좋죠. 턱관절이 안 좋은 이유는 하악외소증이라는 병태 생리, 즉 병리 기전에 의한 당연히 생기는 증상입니다. CT 사진을 보시도록 하죠. CT 보시면 역시나 입이 많이 튀어나와 있고요. 파란색 화살표가 위아래로 그어져 있는데 하악각, 즉 턱관절로부터 하악각까지 길이가 짧죠. 성장점이 이 부위에 있고 성장점이 잘 자라지 않은 이유입니다. 그리고 그러면서 기도도 많이 좁아져 있습니다. 그러면 여기에서 우리가 딜레마에 빠지게 됩니다. 입을 집어넣으려면 위아래 턱을 뒤로 밀어 넣어야겠죠. 밀어 넣으면 기도는 그렇지 않아도 좁아서 코를 고는데 코골이가 더 심해집니다. 실제 그렇게 양악수술로 위아래 턱을 집어넣고 코골이가 심해져 가지고 저한테 오시는 분이 계세요. 많습니다. 지난주에도 한 분이 오셨어요. 그런가 하면 기도를 넓혀주기 위해서 위아래 턱을 양악을 통해서 앞으로 뺍니다. 위아래 턱을 앞으로 빼면 기도는 당연히 넓어지겠죠. 그런데 그렇지 않아도 입이 나와서 못생겼는데 입이 더 나오면 더 못생겨지겠죠. 그럼 이걸 어떻게 할까요? 일부에서 양악수술로 넣거나 빼거나 혹은 돌출입 수술로 입만 집어넣는데 다 완벽하게 돌출입과
좁은 기도, 코골이가 동시에 해결이 되질 않습니다. 어떻게 해줘요? 제가 그동안 제 유튜브나 블로그에서 말씀 많이 드렸죠. 양악 수술로 위아래 턱을 전진하고 나온 입은 이빨을 하나씩 뽑고 돌출입 수술을 해서 입을 집어넣어 주는 겁니다. 그래서 다음과 같은 결과가 나왔습니다. 수술 전후 사진을 비교해서 보시죠. 전후 사진 보시면 위아래 턱이 앞으로 전진이 됐습니다. 앞으로 전진이 됐기 때문에 기도는 넓어졌겠죠. 그런데 결과를 보면 입은 더 들어갔어요. 수술 전에 비해서. 돌출입 수술로 집어넣은 겁니다. 그리고 노란색 화살표가 가리키는 건 지금 광대축 수술을 받은 거고요. 초록색 화살표, 턱끝의 화살표는 턱끝 전진술을 같이 했습니다. 우리가 돌출입 수술로 입을 집어넣으면 없던 턱이 상대적으로 도드라져 보이는데 하악뇌소증과 같이 무턱이 너무 심한 경우에는 돌출입 수술을 해도 턱이 덜 나와 보여요. 그럴 때는 제가 턱끝 전진술을 같이 합니다. 돌출입 수술하고 턱끝 전진을 어떻게 같이 하느냐고요? 까딱 잘못하면 턱뼈가 양쪽으로 두동강이 납니다. 제대로 하셔야 돼요. 방법이 다 있습니다. 안전하게 수술하는 방법이 있어요. 안심하고 수술 받으십시오.